আর নগদ 150 দিলা, ওই যে আরো কত বুঝ। আস্তা গাঁও নি এক রুজে গাইল্লাইতাম পারতাম না, দুই রুজ লাগবো। যেছার লাখান দুই রুজে গাইল্লাইতাম অইবো নি চাচা? চাচা, কুনু সমস্যা না, দরকার লাগলে দুই রুজ, তিন রুজ যা লাগে লাগাও চাচা। কিন্তু সবর ঘরে ঘরে যেন তুমার গাইলটা গিয়া পৌঁছে। যেগিয়ে চুরি করছে, ওগু যেন শিকার আইও। তে টেকা লাগাও। ও চাচা, অখন থাকি লাগি দিমু। অনো 100। লাগি দিমু, এক রুজর দেওয়া বাদে তো। আরো 50 দেও। অনো 150। দেও না গাইল। হ্যাঁ? তুই তো বেটা গাড়ি বড় কমিন, তুই কিল্লাই না? আরে ভাই, কইলাম না নি, আমি অখন গাইল্লাইতে পারতাম না। আমার সমস্যা যদি বাদে বসাই আইতো, বাদে আমার হুরুতা যদি কমিন। কমিন হইতো। মানতে যাবো। চুরি কর, আরে বই। এ মান রে মান, বলকে করার তো বল। এ মান রে বাচ্চা। ইনো গালাগালি করিও না, বাইরে গিয়া গালাগালি করো। বাতি গাইল্লাস না কেনে? তাই তুমি আগে গাইল্লাবে। ও বাবা চাও, নো বাবা চাও। ও বাতি যাইবা। উবর আটি, উতর আটি, সারা মারবা। সারা, এ মান রে বাচ্চা, বসির করার বই। যা, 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 যা। বলকে করার আমি গুষ্টি মরা দিতে একবারে, কেউ যেন রই না। বন্ধ করো।